హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు రోషిని కిచెన్. ఫ్రెండ్స్, ఈరోజు నేను చాలా సింపుల్గా టేస్టీగా చికెన్ ఫ్రైడ్ రైస్ ఎలా తయారు చేసుకోవాలనేది ఈ వీడియోలో చూపిస్తాను. మరి దీని తయారీ విధానం చూద్దామా? ఫస్ట్ అయితే రైస్ని ఉడికించుకోవాలండి. నేను ఇక్కడ బాస్మతి రైస్ ఉడికించుకుంటున్నాను. ఏంటంటే ఉప్పు వేసుకొని ఉడికించుకోండి ఫ్రెండ్స్. బాస్మతి రైస్ అయితే టేస్ట్ బాగుంటుంది. ఒకవేళ బాస్మతి రైస్ లేకపోతే మామూలు రైస్ అయినా ఉడికించుకొని పక్కన పెట్టేసుకోండి. ఇప్పుడు స్టవ్ వెలిగించుకొని బాండీ పెట్టుకొని ఒక 5-6 టేబుల్ స్పూన్ దాకా ఆయిల్ వేసుకోండి. ఆయిల్ హీట్ అయిన తర్వాత చికెన్ వేసుకోవాలి. చికెన్ని చిన్న చిన్న ముక్కల కింద కట్ చేసుకుని వేసుకోండి. ఇక్కడ నేను 1/2 కేజీకి కొంచెం ఎక్కువే తీసుకున్నాను. అలాగే 3/4 టీ స్పూన్ ఉప్పు కూడా వేసి ఈ చికెన్ ఆయిల్లోని బాగా ఫ్రై చేసుకోవాలి. చికెన్ ఈ విధంగా ఆయిల్లో బాగా ఫ్రై అయిన తర్వాత ఒక 3/4 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేయండి. పచ్చివాసన పోయేంత వరకు బాగా ఫ్రై చేసుకోవాలి. ఈ విధంగా బాగా ఫ్రై అయిన తర్వాత ఒక అరకప్పు క్యాప్సికమ్ ముక్కలు వేసుకోండి. ఒక అరకప్పు క్యారెట్ ముక్కలు కూడా వేసుకోండి. అలాగే పుదీనా, కొత్తిమీర ఒక అరకప్పు వేసుకోవాలి. ఒక 2-3 పచ్చిమిర్చి కూడా సన్నంగా కట్ చేసుకుని వేసుకోండి. ఇవన్నీ కూడా ఒక 2 నిమిషాల పాటు ఈ విధంగా బాగా ఫ్రై చేసుకోవాలండి. ఈ విధంగా బాగా ఫ్రై అయిన తర్వాత గ్రీన్ సోయా సాస్ ఒక స్పూన్ వేసుకోండి. అలాగే డార్క్ సోయా సాస్ కూడా ఒక స్పూన్ వేసుకున్న తర్వాత 1 నిమిషం పాటు ఈ విధంగా బాగా ఫ్రై చేసిన తర్వాత మనం రైస్ వేసుకోవాలండి. ఇక్కడ నేను ఆల్రెడీ రైస్ని ఉప్పు వేసుకుని ఉడికించుకున్నాను కదా. ఒకవేళ మీకు ఉప్పు సరిపోతే ఉప్పు వేసుకోండి. అలాగే ఇక్కడ నేను 1 స్పూన్ గరం మసాలా వేస్తున్నాను. 1 స్పూన్ బిర్యానీ మసాలా వేస్తున్నాను. ఇప్పుడు హై ఫ్లేమ్లోనే బాగా ఫ్రై చేసుకోవాలండి. ఈ విధంగా స్లోగా కలుపుకుంటూ హై ఫ్లేమ్లోనే బాగా ఫ్రై చేసుకోవాలి. అలాగే చివరిగా కొంచెం కొత్తిమీర వేసేసుకొని సర్వ్ చేసుకోండి. చాలా రుచిగా ఉంటుంది. ఈ విధంగా ఒక్కసారి చికెన్ ఫ్రైడ్ రైస్ తయారు చేసి మీకు ఎలా వచ్చింది అనేది నాకు కామెంట్లో చెప్పండి. మరి ఈ వీడియో మీకు నచ్చిందండి? నచ్చితే లైక్ చేయండి. అలాగే సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. బాయ్. దీంట్లోకి రైతా అయితే చాలా బాగుంటుందండి. లేకపోతే వేడివేడిగా తినండి, సూపర్గా ఉంటుంది. ఈ వీడియో నచ్చితే లైక్ చేయండి ఫ్రెండ్స్.